แอบอ้างเอาชื่อหลวงพ่อไปหาเรี่ยไรอันนั้นอันนี้ ขอเงิน ยืมเงิน หรืออ้างว่าหลวงพ่อให้เฮ็ดนั่นเฮ็ดนี่เด้อ ร้านอันพยัคฆ์พันไม้นั่นน่ะ พยัคฆ์พันไม้นั่นฟังอยู่บ่ ติดตามหลวงพ่อเด้อ หลวงพ่ออยากได้หยัง หลวงพ่อสิไปว่าเอาเองดอก สิบอกเอาเองดอกเด้อ แล้วคนที่ให้ข้อมูลได้มีอยู่สองคน ที่เป็นแอดมินประจำ ประจำทั้งเพจวัด ประจำทั้งเพจ เดี๋ยวมันจะไปอ้างว่าผู้หนึ่งเป็นเพจวัด ผู้หนึ่งเป็นเพจแอดมินหยัง โอ้ย จั่งซั้นแหล้ว อันใดหลวงพ่ออยากได้ หลวงพ่อสิเว้าเอาเองดอก หลวงพ่ออยากได้หยังจักอย่างเนาะ จักสิให้กูเว้าอิหยัง ผู้ใดบ่เข้าใจข้อมูลอิหยังก็ตาม โทรมาถามไอ้บัวแก้ว แอดมินแต้ว ปากเปื่อยเด้อ กับอีเท่ มีสองคนเท่านี้ที่ให้ข้อมูล เพราะว่าเขาอยู่วัดประจำ นอกนั้นเขาก็เป็นยูทูบเบอร์หรืออิหยังก็บ่รู้ละ เขาชื่อว่าจั่งใดละ อีอันปลาปากบานนั่นก็เลย แล้วก็อันณรงค์ศักดิ์หมู่นี่ เขาก็เป็นเพจอยู่ แล้วก็ยูทูบเบอร์อิหยังเขานั่นแหละ เขาก็พอให้ข้อมูลได้อยู่ แต่ว่าจะแน่ใจหรือว่าแน่นอนก็มีแอดมินแต้วกับอันเท่ สองคนนี้เท่านั้น ระวังเขาหลอกลวง แต่ค่าหนังสือที่เหลือในการพิมพ์หนังสือเอาเลยเด้นั่น บ่ธรรมดาเด้ พิมพ์หนังสือในการหนังสือทำบัตรน่ะ เงินที่เหลือจากการพิมพ์หนังสือก็ให้โอนเข้าเจ้าของไปเลย แล้วไปเลย ตั๋วไปเลยเด้ บ่ธรรมดาเด้ จั่งซั้นแหละ หลายๆ คนที่ถูกโทรไปหานะ แม้นสิบ่เอิ้นชื่อหลวงพ่อก็ซ่าง แต่ว่าเขาฮู้จักอยู่แล้ว เคยอยู่นำหลวงพ่อนั่นน่ะ มันเว้าเป็นตาเชื่อถือคือหยังนี่เด้ แม้กระทั่งทางอันวัดท่าซุงเขาก็ส่งข่าวมาให้เฮาเด้อ ทางวัดท่าซุงก็ส่งข่าวมา จนว่าเพิ่นประกาศไว้ ห้ามมีการทำธุรกิจร่วมกัน แอบอ้างว่าหลวงพ่อองค์นั้น หรือผู้นั้นผู้นี้นั่นแหละ ว่าเพิ่นบ่ให้ทำธุรกิจร่วมกัน หรือว่ามาทำธุรกิจอิหยังก็ช่าง ที่อยู่ในวัด เฮาก็คือกัน เฮาก็บ่ให้เฮ็ด เฮาก็บ่ได้ให้เฮ็ดว่าให้ขายนั่นขายนี่ อยู่พุ้นก็ไปซัดกาแฟเขาเท่าไหร่แล้ว อยู่นี่กูก็ใช้หนี้ให้ 25,000 พุ้น ธรรมดาบ่ ไปใช้อยู่พุ้นอีกเด้ แต่ว่ามันจักมันใช้บ่ใช้ดอก บอกว่าเป็นมิจฉาชีพไปแล้วเด้อ เฮาสามารถเอาเรื่องจับได้ แต่ว่าเฮาให้โอกาส ผู้ใดก็ซ่างที่ติดตามหลวงพ่ออยู่ ก็บ่มั่นใจอิหยังนั่นน่ะ ให้โทรมาหาแอดมินเท่ แอดมินแต้ว บัวแก้วประสาทนะ กับอัน อีอันนั่น อีเท่ สองคนนั่นแหละ อีโรคจิตอันนี้ เป็นผู้ชายหล่อบ่ได้ เข้าไปใกล้ๆ เขา เอามือลูบขาลูบหำเขาไว้ แล้วก็หาผ้ามาพันไว้ ย้านกลิ่นมันออก ธรรมดาบ่ ใส่ถุงมือไว้ มึงคือว่า มึงเป็นหยัง เพิ่นพันผ้าไว้นะ มึงเป็นหยัง บาดหยังบ่ บ่ครับ บ่เป็นหยังล่ะ มึงคือพันว่าซั่น โอ้ กูเข้าใจแล้ว มึงย้านกลิ่นเขาออก จั่งซั้นแหละ จักมันสิเอาเมียหรือเอาผัวดอก บ่เข้าใจคือกัน พวกนี้ พวกอันประเภทหนึ่งสิเป็นค้างคืน พวกประเภทหนึ่งเป็นค้างแรม นี่กูรู้สึกว่าเป็นทั้งค้างคืนค้างแรม อะไรจั่งว่าประกาศบอกไว้เด้อ นี่ยังมีการโทรไปหาผู้นั้นผู้นี้อยู่เด้อ คืออดุลจั่งซี้ บักห่านั่นก็เข้าใจว่ากูสั่งอีหลี กูบ่ได้สั่งอิหยังมึงเด้ กูสิบอกเอาเองดอก มันคือว่าล่ะว่ามันคนขายของก็อยากได้ของ สั่งให้เอาของว่าหลวงพ่อเป็นผู้สั่ง หลวงพ่อบอกว่าซั่น ธรรมดาบ่ นั่นแหละ ถ้าสิเอานี่สิบอกเอาเองดอกเด้อ บอกเอง ผู้ใดบ่มั่นใจในว่าหลวงพ่อต้องการอันนั้น ต้องการอันนี้ แล้วก็ให้โอนเข้าบัญชีเจ้าของจั่งซี้ บ่แม่นเด้อ บัญชีหลวงพ่อมีอยู่ เบิ่งไปตามนั่นแหละ อันหลังจากที่เขาหยังละ ก็เปิดใช้โดยปกติแล้ว เปิดใช้ได้ปกติแล้วเด้อ อันบัญชีธนาคารกรุงไทยอันนั้น พระมานพโลดบัดนี้ พลกั้น ใต้นอหนู บ่แม่นลอลิงเด้อ ซั่น ธนาคารกรุงไทยนั่นน่ะ และเพิ่นว่าประกาศบอก ทางท่าซุงเพิ่นก็ส่งข่าวมาคือกัน แต่เพิ่นก็ประกาศ แต่ว่าเพิ่นบ่ออกสื่อ บ่ออกสื่อคือเฮาเด้ แต่บอกว่าฟังเฮาออกสื่อโลดเด้ บอกฮอดที่อยู่พุ้นเด้ มันอยู่สระแก้วนั่นแหละ อีอันนี้นะ แม่นบ่ ก็จั่งซั่นครับ อำเภอหยัง วัฒนานคร ตำบลหยังละ ตำบลหยังก็ซ่างแม่งดอก ให้โอกาสเป็นร้อยครั้งพันครั้งแล้วยังบ่รู้เรื่องอิหยังอยู่ บ่มีโอกาสแล้วเด้อ หมดโอกาส ขาดกันเลย มานี่ก็มาอยู่ข่มเหงหมู่ ใส่หมู่ บ่เฮ็ดเวียกอิหยัง ทำท่าซอยผู้นั้นซักผู้นี้ ลูกเจ้าของคือบ่ไปเบิ่งบุ จั่งซั่นแหล้ว ไผเว้า เว้าขนาดเด้อ บ่ได้สะออนไผเด้ ถ้าบ่ฟังความหรอก ให้โอกาสได้ทำ บ่แม่นให้โอกาสมาหาเฮ็ดแนวนี้ จั่งว่าแต่ละคนเด้อ ฟังไว้ ร้านนั้นก็ย้านถืกอยู่ ร้านอันพยัคฆ์พันไม้ ฟังซ้ำบ่บุ ตอบเฮาบ่หั่น ฟังแหน่เด้อ พวกเจ้าก็ดี คนซื่อ คนพวกนี้เป็นคนซื่อ ร้านพยัคฆ์พันไม้ก็ฟังแหน่เด้อ ถ้ามีผู้ใดโทรไปว่า ต้องการเงิน 2,000 3,000 4,000 5,000 โอนเดี๋ยวนี้ เดี๋ยวนี้เลย เดี๋ยวนี้เลยเด้ มันธรรมดาเด้ แล้ว บ่แม่นเด้อ พวกยายดาวมันก็บล็อกเบอร์ไปแล้ว ยายฝ่ายเซฟไปแล้ว 5,000 ใช่ ค่าโง่ โอ้ย หยังเขาเอิ้น นางหยังดอก นางสงสาร เป็นซั่นล่ะ ยายฝ่ายก็เจอ แล้วก็หลายคนอยู่ดอกที่เจอมัน แต่ว่าถ้าผู้ใดบ่มั่นใจสงสัยโทรมาหาไอ้แต้วนะ ไอ้อีเท่นั่นแหละ ถ้าหลวงพ่อต้องการหรือว่าประกาศอิหยังก็นี่เป็นการส่วนร่วมทั้งเบิดนั่นแหละ คือการเรื่องช่วยเหลือน้ำท่วมจั่งซี้ ที่จริงเฮาช่วยมาก่อนน้ำจะท่วมซะอีก เฮาเฮ็ดมาเรื่อยๆ ของเฮาอยู่แล้ว เป็นปีแล้ว ก็บ่แม่นว่าเพิ่งจะช่วยเฉพาะน้ำท่วม ให้โอกาสเด็กน้อยได้ด้อยโอกาส คนพิการ โรงเรียนพิการก็มี แล้วก็ราชประชานุเคราะห์ที่อยู่ภาคเหนืออีกสามโรงเรียนนั่นน่ะ เฮ็ดไปเรื่อย นี่ที่เฮาว่านี่ก็บ่แม่นว่าเฮาสิฟ้าวมุ่งไปซอยเดี๋ยวนี้ เฮาเก็บสะสมไว้แล้ว ถึงฤดูหรือหน้าหนาว เป็นผ้าห่ม เป็นเสื้อกันหนาวอิหยังพวกนี้จั่งไป แต่เรื่องข้าวนี่เขาก็ไปทุกเดือนของเขาอยู่แล้ว ที่ขาดแคลนมากๆ สำหรับอันพวกนั้นแหละ เด็กพิการทางสมองหรือทางแขนขาก็มี แล้วก็โรงเรียนราชประชานุกูลนี่หยังนี่แหละ สองสามโรงเรียน โรงเรียนหนึ่งเป็นโรงเรียนบนดอย กับภิกษุสองรูป เพิ่นรับผิดชอบเด็กน้อยอยู่วัง 30-40 นี่ น่าสงสารพวกนั้นก็ดี เนี่ย เฮาก็เฮ็ดไปจั่งซี้ แต่ว่าเฮาเฮ็ดนะ เป็นสาธารณะนะ เป็นสาธารณะ อย่างน้อยๆ คนที่มันคิดได้ อาจสิได้ สมมุติว่าเขาได้สำเร็จมาแล้ว หรือบ่สำเร็จก็ช่าง หมายถึงประสบความสำเร็จในชีวิต มีชีวิตดีขึ้น เขาอาจสิคิดถึงว่า อันนี้กูมีโอกาสได้จากไผน้อ ได้จากพุทธศาสนา เนี่ย เขาอาจจะกลับคืนมาบำรุงพุทธศาสนาก็ได้ แล้วก็เป็นประโยชน์แก่ตัวเขาเอง หรือคนที่บ่ประสบผลสำเร็จทางโลกก็ช่าง อาจจะเข้าหาทางธรรมก็ได้จั่งซี้นะ นี่เฮาสิซอยไปล้วนแล้วแต่มีเชื้อแห่งพุทธะ ให้ทุกคนน่ะมีเชื้อแห่งพุทธะ พุทธศาสนาเป็นทางเดิน มีเชื้อแห่งโพธิ อย่างน้อยๆ เขาก็อาจจะได้แนวคิดการดำเนินชีวิตของเขาโดยศึกษาพุทธศาสนา เพื่อให้ตัวเองพ้นทุกข์ นี่ต่างหากคือจุดหมายของเฮาที่ซอย บ่ได้ซอยผู้ใดร่ำรวยอิหยังดอก บ่ได้แก้ปัญหาปากท้อง หยังผู้ใดโดยตรงดอก แต่ว่ามันซ่อนเร้นเข้าไปในว่าให้ทุกคนนั่นได้เชื้อแห่งโพธิ หมายถึงมีความรู้ทางพุทธศาสนา อาศัยพุทธศาสนาเป็นที่พึ่งทางใจ พุทธธรรมสงฆ์นั่นแหละ นี่ต่างหาก เป็นจุดหมายแท้มันนั่นน่ะ อันนั้นก็เฮ็ดไปเรื่อยๆ เพราะคนทั้งโลกเกิดมาทุกข์เบิด บ่มีผู้ใดมีความสุขโดยแท้จริงดอก ทั้งว่าเป็นผ้าห่มจังซี่ ก็ส่งโดยตรงทางนี้โลดเด้อ เพราะว่าเฮาบ่ให้ผ่านหน่วยงานใด บ่ผ่านมูลนิธิ บ่ผ่านหน่วยงานใดๆ ทั้งสิ้น ของคนเฮาในนี่แหละ เอาไปโดยตรง เอาไปแจก เอาไปให้กัน มอบให้ก็มอบให้ตรงตัวเลย บ่ได้ผ่านใด ถ้าเป็นข้าวก็จั่งว่ามอบให้ทางโรงเรียนไปเลยจั่งซี้นะ หรือว่าเป็นเงินมั่งจั่งซี้ ก็เป็นไปตามความรับผิดชอบ ส่วนคนน่ะ เฮาสิให้ตรงโต ถ้าผู้ใดมีเหลือล้นแล้วก็ดี สร้างประโยชน์นะ อย่าเห็นแก่ตัวหลาย จักหน่อยก็ตายปะมันดอก เงินก็เลยเนาะ แม่นบ่พ่อเล็กแม่น้อย ตายปะมันซื่อๆ เด้ รู้จักตายปะบ่บุญแล้ว พวกบ้านนอกเนาะ ตายทิ้งเปล่าๆ ตายปะนั่นน่ะ แปลว่าตายทิ้งเปล่าๆ โดยบ่ได้ทำประโยชน์อะไรให้กับตัวเองเลย คำนี้บ่แม่นคำง่ายๆ ปานใดเด้อ หาอยู่หากินเฉพาะตัวเอง ร่ำรวยมีเงินทอง แล้วข่มเหงรังแกบุคคลผู้อื่น บ่มีเมืองพอ เศรษฐีใจเปรต เศรษฐีใจนรก บ่อึดบ่อยากนะ นั่นแหละจึงบอกว่าอย่าตายทิ้งเปล่าๆ ทำประโยชน์ให้ตัวเองมั่ง การทำประโยชน์ให้ตัวเองก็คือการช่วยเหลือบุคคลผู้อื่นนั่นเองนะ หิวกระหายบ่มีเมืองพอ สิตายแล้วก็ยังกระวนกระวายกับธุรกิจเงินล้านเงินอันนั้น สุดท้ายแล้วกลับลงไปเป็นคนที่ทุกข์ยากลำบากที่สุดอยู่ในมหาเวจีอยู่ธรรมดาเด้อ พวกเจ้าเอ๋ย ข้อยว่าได้อยากได้ของพวกเจ้า แล้วข้อยบอกให้ฟังซื่อๆ ว่า คิดเอา คิดเอาเอง ตั้งแต่เกิดมาเคยสร้างประโยชน์ผู้อื่นหรือบ่ ที่บ่เห็นแก่ตัวมีอยู่บ่ ถ้าว่าช่วยเหลือคนนั้นคนนี้ก็หวังผลประโยชน์อย่างหนึ่ง หรือทำธุรกิจร่วมกันจั่งซี้นะ นั่นแหละ ว่าสละความเห็นแก่ตัวมั่ง บ่แม่นมีแต่หาเข้า หาเข้า หาเข้าตัวเอง จั่งซั้น เกิดมาเคยสร้างประโยชน์อิหยังให้กับโลกบ่ เอาแต่ของโลกมากิน พวกตัดต้นไม้จั่งซี้ เคยปลูกคืนมันอยู่บ่ พวกหาหน่อไม้หน่อมัน ไปปลูกไว้บ่ ใส่ปุ๋ยใส่ฝุ่นไว้บ่เนาะ เคยมาปลูกอยู่บ่ พวกไปเอาต้นไม้มาเฮ็ดเฮือนเฮ็ดซาน ทำบ้านหรูหราคาเฟ่จั่งซี้ มึงไปปลูกไว้บ่ มึงคือมาเอาคักแท้เนาะ ว่าคือสูตรนี่เด้เนาะ แต่ว่าสูตรนี่ดีเด้ แม่มึงนี่ นะ ตาสิน อีหลีนั่นแหละ ปานว่าเพิ่นไปปลูกไว้ เอาต้นนั้นต้นนี้เนาะ นี่เป็นความจริงเบิดแหละทุกคน หาตัดต้นไม้ที่มันเกิดโดยธรรมชาติ มาเฮ็ดนั่นแหละ สร้างความร่ำรวยตัวเอง หรือสร้างศักดิ์ศรีไว้ข่มเหงผู้อื่นเยอะแยะนะ เอาเถอะหน้า กฎหมายทำหยังบ่ได้ แต่ว่ากฎแห่งกรรมทำได้เสมอก็แล้วกัน ยุติธรรมที่สุดก็แล้วกันนา หนีบ่พ้นดอก ถ้าบ่เปลี่ยนใจใหม่เด้อ เปลี่ยนใจใหม่ เฮาก็ประกาศ อัน เรียกว่ามิจฉาชีพให้ฟังแล้วแหละ แต่ทุกคนอยู่ในนี่ก็คือกัน อย่ามาร่วมกันเฮ็ดนั่นเฮ็ดนี่ มาละเด้อ บ่แม่นมาเอา บ่แม่นมาสร้างความร่ำรวยอีหยังนะ เป็นจั่งซั้น คือเพิ่นนั่นล่ะ ทางวัดท่าซุงเพิ่นก็ประกาศออกทางเฟซทางอิหยังเพิ่นแหละ เฮาก็นำมา พอดีมันประกอบกันเลย เพราะว่ามันยังมีการโทรไปหาผู้นั้นผู้นี้อยู่ โทรไปหาอดุล โทรไปหาผู้ใดอีกละ หลายคนอยู่ดอกที่เขาเว้ามา เพิ่นก็ว่าดีหน่อย ที่เพิ่นติดตามหลวงพ่ออยู่ เพิ่นก็เลยโทรมาหาพวกหมู่นี้แหละ บ่โอนให้เลยนะ ขาด 4,000 ขาด 3,000 บ้า อุ้ย ปานวันไปเฮ็ดอิหยังกับเขาไว้ มันเอาไปกินแต่มันเด้อ สิบอกให้เด้อ จั่งซั้น บางทีก็อ้างชื่อหลวงพ่อนั่นแหละ มันบ่อ้างก็อ้างคือเก่านั่นแหละ นั่นแหละ ถ้าบอกว่าฟังก็เป็นซั่น มันบ่ซังมันดอกว่า แล้วก็บ่ฮักพร้อม ประกาศเด้อ ทางอันร้านพยัคฆ์ฟันไม้ สองผัวเมียเป็นคนซื้อเด้ มีหยังก็โทรมาเอาเด้อ มาถามเบิ่ง อย่าแม่นฟ้าวโอนไปเลย หลายคนละที่ถืกนะ เยอะ จั่งซั้น หันมาบัดนี้ สำหรับอันเรื่องประสบภัยน้ำท่วม ตอนนี้หลายหน่วยงานเขาเจ้าก็เข้าไปช่วยเหลืออยู่ดอก เฮาจะเอาหลังน้ำท่วมดอก แต่ว่าเฮาก็เฮ็ดมาก่อนนั้น เฮาก็เฮ็ดมานานแล้วเนาะ เพียงแต่ว่าเฮาบ่ค่อยปากจั่งซี้ เห็นเขาติมาว่าเฮาบ่ซ่อยนั่นนี่ โอ้ย ก็สิกูไปอ้างคน อ้างมันได้หยังเดี๋ยวนี้เนาะ เฮ็ดไปเรื่อยๆ งุบงิบงุบงิบไปนั่นตั่ว อ้างได้บาดนี่ ก็บอกกับตัวนี่ก็เฮ็ดไปนั่นแหละ ผู้ใดมีโอกาสจั่งว่าสิได้ไถ่ถอนโทษตนเอง หรือว่าคำว่าไถ่ถอนโทษตนเอง คือเสียสละความเห็นแก่ตัวออกมา อันใดที่มันเหลือมันนั่นไปแล้วก็ ที่มันเหลือไปแล้วก็ เพื่อสิได้ช่วยเหลือเพื่อนมนุษย์สัตว์ด้วยกัน ให้ช่วยเหลือเพื่อนมนุษย์และสัตว์นำกัน แต่ว่าอย่าลืมที่สำคัญเด้อ การทำบุญกับคนก็ซ่าง กับพระก็ตาม กับสัตว์ก็ตาม เป็นบุญทั้งนั้น บ่ได้เกี่ยวกับว่าสิมีศีลบ่มีศีลดอก ตัวนี้ เพราะว่าบุญเนี่ยเกิดจากผู้ให้ ไม่ใช่ผู้รับเอาให้ ให้แล้วเกิดความสงบใจ สงบเย็นใจ แต่ถ้าสิพูดถึงแล้ว แต่สมัยเก่าก่อน บ่ทันได้มีพระเกิดขึ้นดอก แม่นบ่ เขาเจ้าคือไปสวรรค์อยู่ เขาเจ้าคือเป็นพระอินทร์พระพรหมได้อยู่ แม่นบ่ล่ะ นั่นแหละ สิอยากแจกแจงรายละเอียดให้ฟัง หลายอย่าง คือพระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ตะกี้ซั่น ตะกี้ลาวชื่อว่านายมัคคะ แต่ว่าลาวให้ทานด้วยความเคารพ พอเป็นพระอินทร์แล้วก็เลยขึ้นชื่อว่าท้าวสักกะเทวราช เป็นจั่งซั้นแล้ว ให้ทานด้วยความเคารพ ลาวบ่ได้ดูถูกคนที่รับทานนะ ขอทาน ยาจกบริโภค คนเดินทางไกลปุ๊บนี่ ลาวสิยกใส่หัวก่อนเด้ ก็สิยกใส่หัวเนี่ย ขอให้ทานกับคนผู้นี้ ผู้นี้ก็ว่าไป เป็นจั่งซั้นตั่ว มันคือได้บุญอยู่ซั่นเนาะ ถ้าเว้าเรื่องบุญเนี่ยก็ดี จั่งซั้นตั่ว เพิ่นบอกว่าบุญน่ะเกิดจากผู้ให้ ไม่ใช่ผู้รับ บาดนี้ เอา แม่นเจ้าสิให้พระอรหันต์ก็ซ่าง แต่ว่าเจ้าปรารถนาขอนั่นขอนี่ เอานั่นเอ็นนี่ เป็นนั่นเป็นนี่ เจ้าคิดว่าเจ้าได้บุญบ่ เจ้าบ่ได้ถึงความสงบเด้ เพราะเร่าร้อนกระวนกระวายด้วยความอยากได้ อยากดี อยากมี อยากเป็น จนถึงที่สุด ว่าทำบุญมาหลายแล้ว บ่เห็นว่ามันสิได้แม่งหยังดอก เซา เลิกนับถือศาสนานี่ก็มีเด้ นั่นแหล้ว จั่งซั้นแหล้ว แต่ของบ่ได้เฮ็ดบุญเนาะ เฮ็ดบาป แต่เพราะความอยากได้เด้ซั่น แม่นบ่ล่ะ เฮ็ดเพราะความอยากได้ นั่นเลยบ่เป็นบุญ มันบ่สงบ ฟังแล้วเทียบเอาดีๆ เด้อ ตะกี้ คนทั้งหลายที่ทำทานมาเรื่อยๆ ก็เข้าใจว่าตัวเองทำบุญ บ่ว่าสิเฮ็ดกฐิน บ่ว่าสิเฮ็ดผ้าป่า บ่ว่าสิทานหยังก็แล้วแต่ เป็นเงินก็ซ่าง เป็นเครื่องแทนปัจจัยสี่ เงิน ทอง เพชร หยังก็แล้วแต่ อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน เพราะว่าพวกเจ้าทั้งหลายเหล่านั้นก็สิเร่าร้อนกระวนกระวาย แม้นอุทิศผลทานบุญกุศลกรรมดีไป มันบ่ไป เพราะว่าเจ้าของผูกไว้แล้ว ผูกติดตั้งอย่างเหนียวไว้กับใจในความอยากได้อยากเป็นไว้แล้ว มันเลยบ่อาจสามารถสิไปถึงบุคคลผู้รับทานได้นะ และให้ทุกคนทำความเข้าใจดีๆ ทำบุญทำทานแลกของ ว่าซั่นก็คือว่าทำบุญไม่ละบาปนะ บาปแปลว่าเร่าร้อน กระวนกระวาย ไม่สบายใจ หาความสงบเย็นไม่ได้ นั่นแหละบาปแปลว่าจั่งซั้น เนี่ย ถ้าให้ทานกับสัตว์เดรัจฉาน เพิ่นก็ยังว่ามีอานิสงส์ เอ้า เดี๋ยวเว้าไปตามมันพุทธวจนะ นี่อานิสงส์ 100 จั่งซี้นะ ที่จริงว่าให้ทานกับสัตว์เดรัจฉาน อานิสงส์ 100 นี่ ให้กับคนทุศีลก็ 1,000 ให้กับคนมีศีลก็ 10,000 ให้กับคนทรงฌาน บางครั้งเขาก็บ่มีศีล เห็นบ่ อานิสงส์เป็นแสนไหม ให้โสดาประมาณไม่ได้ สกิทาคา อนาคา อรหันต์ จนถึงให้กับพระพุทธเจ้าก็ประมาณบ่ได้ บัดนี้ที่เหนือขึ้นไปอีก ให้ทานสังฆทานนี่ได้หลายกว่าพระพุทธเจ้าอีก 100 ครั้ง ก็ยังไม่เท่ากับอานิสงส์ของการให้ทานแก่หมู่สงฆ์ คำว่าหมู่สงฆ์ จักเขาสิเป็นอรหันต์หรือบ่เป็น จักเขาสิบริสุทธิ์บ่บริสุทธิ์ แม่นบ่ล่ะ แต่ว่านี่สังฆสงเคราะห์เป็นส่วนรวม หมู่มาก นั่น หลายกว่าพระพุทธเจ้าอีก พุทธเจ้าก็ฮู้อยู่แล้ว ตัวบริสุทธิ์เพียงใดก็ดี เมตตาเพียงใดก็ดีเนี่ย นั่นแหละ แต่ที่พูดถึงโดยปาฏิปุคคลิกทาน หรือเกี่ยวกับสังฆทาน โดยบุคคล โดยสัตว์ โดยอานิสงส์อันนี้เด้อ จั่งซั้น มันมารวมลงตรงที่ว่าสังฆทานนี่มันสูง มันมีผลมาก ผลมากและไกล ก็สิพูดถึงอานิสงส์แบบหนึ่งกับอีกแบบหนึ่งได้บาด อานิสงส์ก็เป็นวัตถุทานกับอย่างหนึ่ง เนี่ย บัดนี้อานิสงส์ของวัตถุทานอย่างหนึ่ง ตอนนั้นอานิสงส์กับการให้กับบุคคลซะก่อน บัดนี้อานิสงส์แห่งวัตถุทานอีกอย่างหนึ่งเด้ ถ้าเฮาให้กับพระโสดาสกิทาคาอย่างนี้ เฮาก็พอได้รับฟังธรรมเข้าใจ เข้าใจ แต่วัตถุทานที่ว่ามีอานิสงส์มากก็เป็นวิหารทาน แต่ว่าวิหารทานมากก็สู้อันรักษาศีลบ่ได้ แต่รักษาศีลบ่ได้ ก็อานิสงส์ยังบ่สู้การแผ่เมตตาเพียงครั้งหนึ่งบ่ได้ โอ้ย บ่แม่นรักษาศีลเด้อ ก็ยังสู้วิหารทาน รักษาศีล แผ่เมตตา แล้วก็เห็นอนิจจสัญญาเทื่อเดียวบ่ได้ แน่ เป็นจั่งซั้นแล้ว เข้าใจบ่แล้ว เห็นอนิจจสัญญา เห็นสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา อันบุคคลทั้งหลายบ่ควรเข้าไปยึดมั่น แม้ชั่วขณะหนึ่ง เรียกว่าจุดประกายในใจของเจ้าของไว้ปุ๊บ มันสิค่อยๆ ซึมเอาดอก จุดประกาย แล้วแสงสว่างแม้เพียงวาบเดียวแห่งปัญญา คือการรู้เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตานั่นเอง นั่นแหละมีอานิสงส์มากขนาดใด เฮาสิได้นำตัวนี้ล่ะ เพื่อให้มันเข้าถึงในการปล่อยวางนั่นเอง นั่นแหละ ก็สิเว้าไปตามลำดับของมัน ว่าหลายๆ คนเขาซั่นเขาสิปล่อยปลามันได้หยัง แต่ว่ามันบ่ได้บุญ ปลามันมีศีลบ่ ให้อาหารปลามันมีศีลอยู่บ่ ปลา นั่นแหละแท็กซี่ เฮาจึงอยากแจกแจงรายละเอียดให้แต่ละคนที่อาจจะธรรมะที่มันเหมาะสม หรือว่าควรกับการกระทำของแต่ละคน แต่ละคนที่สามารถกระทำได้ ให้โอกาส แล้วก็แสดงความเห็นให้ทุกๆ คนค่อยๆ มาพิจารณาในตนเอง อันใดเฮาเฮ็ดได้ เฮาก็เฮ็ดไปตามที่เฮาเฮ็ดได้ บ่แม่นว่าเฮาสิไปจับเอายอดสูงเลยทีเดียว ขึ้นต้นไม้เฮาก็ต้องขึ้นทางกกมัน ขึ้นทางต้น ไม่ได้ขึ้นทางปลาย และมันก็เหมาะสม คือบารมีมันก็ยังมีสามขั้น ขั้นต่ำ สมมุติว่าทานก็ทานอุปปารมี ไอ้ทานบารมีธรรมดา ทานวัตถุสิ่งของอาหารยารักษาโรคเครื่องนุ่งห่มที่อยู่อาศัย อุปปารมีคือทานของในกาย เพิ่มขึ้นมาอีกคือทานดวงตา ทานเลือด ทานเนื้อ ทานกำลัง ให้กำลัง ที่สุดก็ทานชีวิตนี่มันหากอยู่นี่ มันก็ยังเป็นสามระดับ ก็แม่นคือกันเด้ล่ะ สุดท้ายแล้ว ในปรมัตถทาน ต้องสละตน สละชีวิตตนเองออกเพื่อการปฏิบัติธรรม รู้ธรรมเห็นธรรมแน่ ที่เพิ่นว่าธรรมะทั้งหลายมันต้องเอาตายเข้าแลก ถ้าข้ามความตายได้จั่งใดจั่งสิเห็น แม่นบ่ซั่น มันต้องบ่ย้านตายเด้ แน่ มันก็แม่นความเพิ่นอีหลีนั่นแหละนะ คิดเบิ่งดีๆ คือว่าให้แนวคิด แนวคิดแต่ละคน เฮ็ดได้ส่ำใดก็เฮ็ดไปเถอะนะ อย่าท้อถอยว่า ให้กูพร้อมซะก่อน กูจั่งสิปฏิบัติ มันบ่พร้อมเด้ ความพร้อมบ่มี มีแต่ความตาย มันสิตายก่อน จักบ่ล่ะ ความตายบ่ได้มีนิมิตหมายบอกกับผู้ใดง่ายๆ เด้ บัดสิตายรถชนกันปุ้ม ตายซ้ำ ฟ้าผ่าเปรี้ยง ตายซ้ำเด้ หัวใจวายช็อต ถืกไฟช็อตตรงนี้ ตายซ้ำเด้ แหละ มันบอกว่าอย่าไปหาความสมบูรณ์อิหยัง เพราะความสมบูรณ์ในโลกนี่บ่มี ความสมบูรณ์นั่นแหละ สมบูรณ์ที่สุด ก็คือความเป็นอนิจจังนั่นแหละ สมบูรณ์แล้ว เรียกว่าบ่มีหยังจีรังยั่งยืน บ่มีหยังเที่ยงแท้แน่นอนดอก นั่นคือความสมบูรณ์ จั่งซั้น ว่าแต่ละคน ทุกๆ คนที่ว่ามาปฏิบัติธรรม ก็คืออย่าไปหวังเอายอดสูงสุด คือบางทีเฮาก็ไปจับธรรม ไปจับคำสอนของแต่ละองค์ แต่ละองค์มาเป็นตัวขวาง มาเป็นตัวกั้นตัวเองไว้เด้อ เพิ่นก็สอนเฉพาะว่าบางทีมันก็เหมาะกับจริตนิสัย หรืออุปนิสัย หรือการกระทำของคนผู้นั้นผู้นั้นอยู่ บ่แม่นสิจับมารวมใส่กันเสมอกันเบิดเด้ บ่ได้เสมอเด้ เอาที่ทำได้ เพิ่นสอนในระดับอรหันตผลจั่งซี้ ทิ้งหมดนะ ทิ้ง คือบ่เอาหยังจักอย่าง บ่มีบุญ บ่มีบาปแล้ว อย่างเพิ่นไปพุ้นน่ะ ลักษณะนั้น แต่ว่าพวกเฮายังบ่ทันอาจสามารถถึง ก็สร้างศรัทธาในตัวเองมาได้ สร้างอินทรีย์เจ้าของให้มันเริ่มแข็งแกร่งซะก่อน ศรัทธาอินทรีย์จั่งซี้ บางทีเฮายังเป็นคนทุกข์คนยาก ยังหาอยู่หากิน มีการฆ่าเป็ดฆ่าไก่ฆ่า หรือว่าทำผิดศีลมั่ง เป็นบางครั้งบางเวลา มันบ่ทำอยู่เบิดมื้อเบิดเว็นดอก แม่นบ่ มันก็มีผิดพลาดมั่ง เป็นบางครั้งบางเวลา เป็นจั่งซั้น เอา แต่ว่าฆ่าอยู่เบิดมื้อมีอยู่บ่เดี๋ยวนี้ ลักก็ไปกุมลักอยู่เบิดมื้อมีอยู่บ่ มันบ่ได้ลัก จั่งซั้น เมาก็บ่ได้เมาอยู่ตลอดดอก แต่เมาตลอดมันก็ตายหั่นตั่ว มันต้องมีเวลาเซาเมาคือกันนั่นแหละ ทำผิดพลาดหรือผิดศีลมั่ง เป็นบางครั้งเป็นบางเวลาบางโอกาส บ่แม่นว่าให้กูพร้อมซะก่อน กูจั่งสิไป บ่แม่นแบบนั้นนะ นี่จั่งว่าให้แนวคิดแต่ละคนเด้อ ที่ศรัทธาอยู่ แต่ว่าบ่อาจสามารถที่เฮ็ดได้อย่างสูงสุด ก็เลยว่าอย่าไปตั้งเอาความหวังสูงสุดมาเทียบเจ้าของ ให้ค่อยๆ ทำไปเถอะ ขี่รถผ่านวัด ยกมือสาธุ หรือนึกเอาในใจก็ได้ สาธุ ขอผู้เจ้า ขอผู้ข้า ขออนุโมทนากับท่านทั้งหลายเหล่านี้ ที่ได้สร้างวัดวาศาสนา นึกในใจ คนใส่บาตร คนสวดมนต์ คนไปปฏิบัติธรรม แบบใดก็แล้วแต่ เห็นอันใดก็ช่าง ที่เขาชักชวนในการทำบุญ เนี่ย โมทนาในใจเลย สาธุนำเลย ไปตามลานต้นศรีมหาโพธิ์ทั้งหลาย อันเป็นต้นไม้ เป็นเครื่อง เป็นอุปโภค โภคเจดีย์ของพระพุทธเจ้านะ บริโภคเจดีย์ ต้นไม้ที่พุทธเจ้าเคยนั่งตรัสรู้ สาธุ ยกมือใส่หัวก็ได้ หรือนึกรำพึงในใจเองก็ได้ สถานที่ประสูติตรัสรู้ปรินิพพานนะ จั่งซี้ หรือต้นไม้อันใดก็ได้ ที่มันเป็นเครื่องประจำพุทธเจ้า เฮาเห็นต้นสาละ เฮาก็นึกถึงว่า แม่เพิ่นมาออกลูกใส่นี่ คือออกพระพุทธเจ้านั่นแหละ ต้นสาละ จั่งซี้ สถานที่นี่ ต้นหว้า เป็นสถานที่ที่เพิ่นตอนอายุ 7 ขวบ นั่งสมาธิ มีความสงบเย็นได้ คือทรงฌานจนถึงเข้าฌานได้ จั่งซี้นะ ต้นหว้านี่ จั่งซี้ แต่จั่งว่าอันใดเฮ็ดได้ก็ค่อยๆ ซึมซาบเอา อย่าไปเปรียบเทียบกับไผ อย่าไปเปรียบเทียบกับเพิ่น อันใดเฮาพอเฮ็ดได้ก็เฮ็ด อันใดเฮาพอท่องได้ก็ท่อง แต่สิเป็นบทสวดสรรเสริญกับบทสวดพุทธคุณ ธรรมคุณ สังฆคุณนั่นแหละ หลายองค์อยู่เด้ ที่เขาเจ้าบ่ได้มีของทาน บ่ได้มีอิหยัง แต่ว่าสวดบทสรรเสริญพุทธคุณ พุทธเจ้าองค์นั้นองค์นั้น เกิดกับพุทธเจ้าองค์ใดองค์หนึ่ง เดี๋ยวเบิ่งเจ้าของเสื้อผ้าใส่ก็บ่มี ระลึกได้แต่อิติปิโสภควา อะระหังสัมมาสัมพุทโธ วิชชาจารณสัมปันโนนั่นแหละ สวดซุมื้อซุมื้อ ในขณะจิตสุดท้ายเกิดความเคยชินในการระลึกนึกถึงคุณของพุทธเจ้า พุทธคุณพุทธเจ้า ตายไปเป็นเทวดาบักใหญ่มันธรรมดา เกิดเป็นพระเจ้าจักรพรรดิ 31 กัปมั่ง เกิดเป็นพระเจ้าของประเทศราชต่างๆ หมายถึงพระเจ้าแผ่นดินของแต่ละประเทศประเทศนี่ โอ้ นับประมาณบ่ได้มั่ง สุดท้ายแล้วมาเกิดกับพระพุทธเจ้าโคดม ได้บรรลุธรรมจั่งซี้ นั่นน่ะ เวลาเขาเจ้าอปทาน ธรรมอันนี้ วิชาสามเฮาก็ได้สำเร็จแล้ว อภิญญาหกเฮาก็ได้สำเร็จแล้ว ปฏิสัมภิทัปปัตโตเฮาก็ได้สำเร็จแล้ว สิ่งทั้งหลายเหล่านี้เฮาได้มาจากไสน้อ เริ่มต้นมาจากไสน้อ เขาเจ้าก็ระลึกไป ระลึกไป จนถึง โอ้ ในสมัยพุทธเจ้าองค์หนึ่ง ชื่อว่าพระปทุมุตตรสัมมาสัมพุทธเจ้า เฮานั้นได้เกิดเป็นคนทุกข์คนยาก เป็นคนจน บ่มีของทานกับเขา สิเข้าไปปนปะหมู่ก็ไปบ่ได้ ได้ยินแต่เสียงเขาสรรเสริญ อิติปิโสภควา อะระหังสัมมา เฮายืนอยู่ในที่ไกล ก็อาจสามารถจำได้แล้ว เมื่อจำได้แล้วก็สรรเสริญพุทธคุณนี้มาตลอดเนืองๆ หลังจากนั้นเฮาก็เวียนว่ายตายเกิดเฉพาะมนุษย์และเทวดาเท่านั้น นั่น เห็นบ่ล่ะ ธรรมดาบ่ ไหลมา บางคนบ่เคยเห็นพระพุทธเจ้า แต่ว่าเอาผ้ากาสาวพัสตร์ไปคลุมต่อไว้ จักบ่ ผ้าเหลืองนี่แหละ ผ้าย้อมฝาดไปคลุมต่อไว้ แล้วก็สมมุติฐานเอาว่าอันนั้นเป็นพระพุทธเจ้า สรรเสริญพุทธคุณอยู่ตลอด ตลอด ตลอดเด้ บัดนี้สมควรแก่ว่าศรัทธามันตั้งมั่น อินทรีย์มันแก่กล้าแล้ว บ่หวั่นไหวแล้ว พุทธเจ้าก็เสด็จหายวับจากไปแสดงธรรมข้างหน้า หังบ่ทันได้ฮู้เด้ว่าผู้นั้นเป็นพระพุทธเจ้า อยากว่า จนบรรลุธรรมพุ้นเด้ นั่นแหละ อำนาจแห่งการสรรเสริญพุทธคุณก็เลย ใจมันบ่ไปไส มันบ่ไปคิดวอกแวกอย่างอื่น มันบ่ถือเอาอย่างอื่นเป็นที่พึ่งพร้อม พระเจ้าแสดงธรรมจนว่าบรรลุอรหันต์ ยังบ่ทันรู้จักว่าผู้นั้นคือพระพุทธเจ้า ว่าล่ะ จนสุดท้ายเดินทางมา เอ้า กูคือเคยเห็นแล้วนอ นี่นะ จั่งซั้นแหละ ขอบวชครับ เดินทางมา มาบวช จั่งซี้ก็มี แล้วจั่งว่ามันก็สมควรแก่แต่ละคนเด้อ บ่แม่นไปถือเอายอดมันเลยทีเดียว คือว่าบางทีเฮาก็ยังบูชาด้วยดอกไม้ของหอมเนาะ แม่นบ่ล่ะ เฮาบ่มีแนว มันเก้อๆ เขินๆ ขาดมือ เฮาบ่ทันได้ถึงขั้นปรมัตถ์ แม่นบ่ แม่นถึงก็เฮ็ดอยู่เด้เดี๋ยวนี้ แม่นถึงขั้นที่สุดแล้วนี่ ก็ยังมีดอกไม้ ยังมีพาน มีดอกบัว ยังมีดอกนั่นนี่ มาเพื่อสิมาบูชาเพิ่นนั่นแหละ แหม ก็ยังมีแหม จั่งซั้นก็ แหละ เป็นสื่อน้อมจิตเข้าไป เพื่อให้เกิดจิตตั้งมั่น หรือว่าเพื่อให้เกิดศรัทธาแข็งแกร่งขึ้น ตั้งมั่นขึ้น ศรัทธาอินทรีย์ เมื่อมีศรัทธาอินทรีย์ ก็วิริยะอินทรีย์ตั๊ว ความแข็งแกร่ง ความตั้งมั่น ความบ่หวั่นไหวกับสิ่งอื่นเลย บัดมันก็สติอินทรีย์ สมาธิอินทรีย์ กับปัญญาอินทรีย์ตั๊ว ปัญญินทรีย์ตั๊ว บาดนี้ มันก็ค่อยไปจั่งซี้เอาเด้อ เฮาไปเห็นพระธาตุเจดีย์ต่างๆ ที่เขาเจ้าสร้างไว้นะ ล้วนแล้วแต่เป็นเครื่องน้อมนำนึกถึงพุทธธรรมสงฆ์ทั้งเบิดนะ น้อมไป คือจั่งเขาเจ้าสร้างพระเจดีย์ หลวงพ่ออินทวายเพิ่นสร้างอยู่จั่งซี้ ก็พุทธธรรมสงฆ์ทั้งนั้น เจดีย์ธาตุหลวงตา หลวงตาบัว ที่ล้วนแล้วแต่มีพุทธธรรมสงฆ์ทั้งนั้นอยู่ในหั่น พระพุทธธรรมสงฆ์ถ้าถึงขั้นแล้ว แยกจากกันบ่ได้ ถ้ามีแต่พระพุทธเจ้า ถ้าบ่มีพระสงฆ์ผู้ปฏิบัติตาม ก็บ่แม่นพระพุทธเจ้า เป็นพระปัจเจก จักบ่ล่ะ พุทธธรรมสงฆ์ถ้าถึงหนึ่งเดียวกันแล้ว เป็นอันเดียวกันเด้ พุทธะก็คือตัวเฮาเองนี่หนึ่งเด้ สัมมาสัมพุทธะก็หมายถึงว่าเพิ่นเป็นพุทธต้นแรกที่เพิ่นรู้ขึ้นมาซื่อเด้ แล้วเพิ่นก็นำเอาธรรมะ ก็เอาความจริงมาเปิดเผย มาเปิดเผยแล้วมีผู้ปฏิบัติตามก็เข้าสู่นิพพานได้เหมือนกัน เลยเรียกว่าเป็นสิ่งเดียวกันได้ นั่นแหละ ไผเป็นพุทธะ พุทธะมีสามพุทธะ จักบ่ล่ะ สัมมาสัมพุทธะก็พุทธเจ้า นั่นแล้ว ปัจเจกพุทธะก็หมายถึงผู้รู้เฉพาะตนเอง บ่สอนไผเด้นั่น สงเคราะห์อยู่ สงเคราะห์ก็บ่แม่นสงเคราะห์เรื่องธรรมะ แล้วก็อนุพุทธะแม่นไผซั่น ก็เจ้าของนี่แหล้ว ตัวเอง ตัวเฮาเอง คือพระสงฆ์นั่นแหละ อนุพุทธะ ผู้รู้ตาม เข้าใจบ่ล่ะ ซั่น บอกว่าอย่า ถ้าเฮาไปเทียบผู้เพิ่นสูงแล้ว เฮาสิน้อยใจ เฮาสิท้อแท้หวั่นไหวเด้อ อย่าเทียบ เอาที่ตัวเองเฮ็ดได้ บัดนี้เฮาสิรวมสรุปยอดให้ แม้นการมีทุศีลเป็นบางครั้ง บ่ได้ทุเบิดมื้อเบิดคืนดอกนา ไปก็ดี มันสิบ่นอนบ่วะ เนาะ ช่วงมันนอนมันนึงอัน บ่หัตถสมาทาน บ่หัตถวาศีล มันก็บริสุทธิ์เองดอกในตอนเนาะ แม่นบ่ล่ะ ตื่นขึ้นมาจั่งคิดหาใหม่ดอก นั่นแหละ ทีนี้สิ่งที่ทุกคนสามารถกระทำได้เสมอกันเบิด บ่ว่าสิเป็นผู้คนสูงแล้ว หรือปานกลาง หรือต่ำก็ช่าง อานาปานสติทำได้เสมอกันทั้งเบิด นี่เป็นวิธีแก้ เข้าใจบ่ล่ะ เป็นวิธีที่เฮ็ดให้ทุกคนเกิดความฮึกเหิม มีกำลังใจเกิดขึ้น คนมันก็มาจากปุถุชนทั้งเบิดนั่นแหละ บ่ได้แม่นอริยชนมาเกิดดอก บ่แม่นอรหันต์มาเกิดดอก รวมแล้วแต่เกิดจากความไม่รู้ ความผิดความพลาดมาทั้งเบิดนั่นแหละ ให้กำลังใจแต่ละคนเลย อย่าท้อ อย่าถอย ฝึกหัดปฏิบัติไป ได้มื้อละเล็กละน้อย เฮ็ดไป เฮ็ดหยัง เฮ็ดลมหายใจ เฮ็ดเอาด้วยลมหายใจเจ้าของนั่นแหละ ที่ฝึกหัดแนะนำให้ในการทรงฌานเจริญฌานด้วยอานาปาน เพ่งอยู่ในลมหายใจเด้ คำว่าฌานแปลว่าเพ่งเด้ อานาปานสติคือลมหายใจเข้าออก เป็นผู้มีสติจ่ออยู่ เพ่งอยู่กับลมเข้าลมออก นี่อานาปานสติ ก็ต้องอาศัยกายเวทนาจิต ทุกคนทำได้เสมอกันเลย เจ้าสิมีศีลหรือบ่มีศีลก็ซ่างบัดนี้ มีหรือไม่มีก็ช่าง ในขณะใดครู่ใดที่เฮาเป็นผู้มีสติรู้อยู่ ลมหายใจเข้าหายใจออก อาการปีติเกิดเสมอกันตอนนั้น เข้าใจบ่นี่ เสมอกันเลย ผู้มีบ่มีก็ซ่าง ตอนนั้นมีเสมอกัน ครับผม จิตเจตนามันละออกแล้ว จากความอยากได้อยากดีอยากมีอยากเป็น มันบ่เป็นโลภ คนโลภเด้จั่งไปหาลักหาปล้นหาจี้หาฆ่า แม่นบ่ จิตเจตนาบ่มีแล้ว ละเจตนาเรียกว่าละอกุศล มันเป็นคำสอนว่าละอย่างนั้นละอย่างนี้ สิไปคิดละอยู่มันละบ่ได้ดอก มีตั้งแต่บ่ต้องคิด กลับมาลมเลย ในขณะนั้นที่เราเป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออก อาการปีติเกิดขึ้น นั่นแหละบริสุทธิ์ตอนนั้นเลย เสมอกันเลย จักว่าล่ะ แต่ว่าออกมาแล้วมันจั่งคนละอย่าง ผู้เพิ่นบริสุทธิ์คือบริสุทธิ์ พวกเฮาเนี่ยได้มั่งไม่ได้มั่งเด้อ เพิ่นบอกว่าอย่าไปเทียบเถอะ เอาเท่าที่ตัวเองทำได้ ถ้าเทียบเขาเจ้าแล้วมันสิเกิดความท้อแท้อ่อนแอหวั่นไหว จึงให้แนวทางแต่ละคน มีการทุศีลมั่ง หรือว่าศีลไม่บริสุทธิ์มั่งเป็นบางครั้ง แต่ว่าให้ทุกคนมีความเพียรความพยายามในตนเองนะ ศรัทธา ศรัทธา มีความเชื่อ เฉพาะพุทธธรรมสงฆ์ หมายถึงว่าเชื่อเฉพาะพระธรรมเด้ พุทธธรรมสงฆ์นั่นแหละ ศรัทธานี่เฮาบ่หวั่นไหวแล้ว กับพระรัตนตรัยนี่ บ่หวั่นไหวแล้วกับความจริงโดยธรรมะแล้ว ถึงแม้นว่าบางครั้งมีการทุศีลทุจริตมั่งเป็นบางครั้ง ก็ช่างมัน บัดนี้ศรัทธา ปัญญาก็เห็นแล้ว ความรอบรู้ต่างๆ ที่เพิ่นให้นัยยะให้แนวทาง หมายถึงธรรมะนั่นแหละ ปัญญา ปัญญาแปลว่าความรอบรู้ในกองสังขาร ความรอบรู้ในสิ่งทั้งหลายทั้งปวงตามความเป็นจริง ขาดตัวเดียววิริยะ เข้าใจบ่ล่ะ เรียกว่าศรัทธา ปัญญา วิริยะ เด้อ บัดนี้ก็ขึ้นอยู่กับความเพียรของเฮา เอาวันหนึ่งๆ มีความสงบ มีความสงบ มีความสงบได้แม้เพียงชั่วขณะลัดข้อมือเดียว พุทธเจ้าเพิ่นยังสรรเสริญว่าเป็นผู้ไม่ห่างจากฌาน เข้าใจบ่นี่ หรือมีความสงบเพียงชั่วขณะเหยียดแขนออกคู้แขนเข้ามา โบราณเพิ่นเว้าหยังล่ะ งูแลบลิ้น ช้างพับหู งูแลบลิ้น ยังมีอานิสงส์หลายจั่งซี้นะ อันนั้นเป็นโบราณเพิ่นแต่งขึ้นมาซื่อดอก นะ เฮาเอาคำพุทธเจ้าว่า ขณะชั่วลัดข้อมือเดียวมั่ง หรือเหยียดแขนออกคู้แขนเข้า มันก็น้อยโพดเนาะ เพิ่นให้กำลังใจขนาดนั้นเด้ บ่ธรรมดา เพิ่นให้กำลังใจเด้ เฮาก็ว่ามันน้อยโพด เอาจักนาทีแหน่นะ ยังว่าทุกๆ คนค่อยๆ สั่งสมไปเด้อ บุคคลที่ทำอานาปานสติ ความเจริญเกิดขึ้นแห่งโภคทรัพย์ย่อมมีเด้อ 3 เดือน 4 เดือนขึ้นไปรู้เห็นผลเองดอก บ่แม่นว่ามาฟ้าว มันอยากได้ผลมันโลดนะ หลายคนที่มาฝึกนี่อยากได้ผลมันเลย คิดว่าเฮ็ดเอาคราวเดียวสิได้ส่ำเพิ่นโลดนั่นน่ะ บ่แม่นแบบนั้นเด้อ มันต้องมีการสั่งสม มันก็ต้องอาศัยระยะเวลามั่ง การสั่งสมของตัวเองมั่ง สั่งสมความสงบแห่งตัวเองนั่นแหละ สั่งสมบุญ สั่งสมความสงบเย็น เหตุแห่งการเจริญแห่งโภคทรัพย์ทั้งหลายเหล่านี้เนี่ย เพราะอาศัยอานาปานสติ มันมีมาได้แบบใด เมื่อใดขณะใดครู่ใด ที่ความคิดของเฮาเองไม่ไปคิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ เวลานั้นน่ะ เฮาเป็นผู้มีสติรู้อยู่กับหายใจเข้าหายใจออก ลมเข้าลมออก อาการปีติเกิดขึ้น เมื่ออาการปีติเกิดขึ้นนั่นแหละ ความสงบเย็นได้เกิดขึ้น บุญได้เกิดขึ้นแล้ว แม้ในขณะนั้น เทวดามารพรหมทั้งหลายไม่อาจสามารถทำอันตรายท่านผู้เป็นเช่นนั้นได้ แม้กระทั่งอกุศลกรรมเก่าก็มิอาจสามารถที่จะให้ผลกับบุคคลเช่นนั้นได้ในขณะนั้น ฟังดีๆ ในขณะนั้น จักว่าล่ะ มันบ่คิดถึงอดีต เข้าใจบ่นี่ คำว่าอกุศลกรรมเก่า ไม่คิดถึงอดีต อนาคตย่อมเกิดไม่ได้ คิดออกว่าจั่งซี้ อกุศลกรรมเก่าเกิดจากใด เกิดจากความคิดของเฮาเองที่ไปคิดนึกถึงมัน นั่นแหละ มันก็ให้ผลบ่ได้ตั๊วในขณะนั้นนะ เฮาก็อยู่กับลมหายใจ ในขณะ เอาสมมุติว่าเอา 1 นาทีเนาะ เอา 1 นาทีนั่น สะสมไปที่ระยะเวลาของมัน 1 เดือน 2 เดือน 3 เดือน มันบ่อยู่แค่ 1 นาทีเด้ มันสิเป็นไปเอาเองนั่น เมื่อมันเป็นไปเอง 3 เดือนขึ้นไปแล้ว แล้วก็จะเริ่มเกิดมีผลขึ้นมาเองดอก แต่ว่าเป็นผลพลอยได้ เงินเคยขาดมือก็สิมีเงินใช้บ่ขาดมือ กิจกรรม กิจการงานต่างๆ ก็สิเจริญรุ่งเรืองขึ้นไปเอง เพราะเมื่อจิตของเฮาสงบแล้ว บุญมันเกิด เมื่อบุญมันเกิดแล้ว ผู้เจ้ากรรมนายเวรอันเป็นเล็กๆ น้อยๆ จั่งสัตว์เดรัจฉาน เฮาไปกิน เฮาไปฆ่ามันมากินนั่นแหละ เฮากระทำสิ่งเหล่านี้ เมื่อเขามาถึง สมมติว่าเขาจะมาให้ผลเฮานี่ ปึ๊บ มาถึง โลกทิพย์นั่นเขาอาศัยแสงบุญ เป็นแสงสีขาวนวลมั่ง เหลืองนวลมั่ง ก็แล้วแต่ความสะอาดของแต่ละคน การสั่งสมของแต่ละคน หรือว่าพวกสัตว์เล็กสัตว์น้อย ได้มีโอกาสได้โมทนาบุญปุ๊บ บางคนได้แล้ว เกิดอโหสิกรรมให้เฮา เจ้ากรรมนายเวรจาก บ่แม่นตัวใหญ่มันนะ หรือ แต่ถ้าเราทำให้บ่อย ทำให้มาก ทำให้จนชินแล้วนี่ปุ๊บ แม่นตัวใหญ่มันก็ซ่าง เมื่อเขาได้รับส่วนบุญสมควรแก่การไปเกิดใหม่ ก็เป็นอโหสิกรรมให้กัน นี่คือเบื้องหลังของว่ามันเป็นหยังคือเจริญโดยโภคทรัพย์ มันเป็นหยังคือเฮ็ดให้ทุกคนมีเงินบ่ขาดมือมั่ง การเงินการงานเป็นคือหยังคือจะเจริญ นี่คือเบื้องหลังมันที่เฮาอธิบายให้ฟัง เฮาจะอธิบายให้ฟังอย่างละเอียด เขาเจ้าบ่ค่อยนั่น เขาเจ้าขี้คร้านเว้าแล้ว เขาเจ้าก็รู้อยู่ดอก บ่แม่นว่าบ่รู้ รู้ คันเว้า เฮานี่ยังหมั่นเว้าอยู่ เพราะว่าให้ผู้ใดเทศน์อยู่นี่ มันก็บ่เทศน์เนาะ ย่างหนีเบิด จั่งซั้นแหละ เมื่อเจ้ากรรมนายเวรให้อโหสิกรรม การงานที่เฮาไปติดต่อ การค้าขายที่เราค้าขาย ไม่มีคนขวาง อย่าว่าเปรียบเทียบ บ่มีมารมาขวางแล้ว คำว่ามารเนี่ย ที่จริงเฮาได้สร้างกันเอง แต่เว้าให้เข้าใจง่ายซื่อๆ บ่มีบุคคลผู้ใดผู้หนึ่งเข้ามาขวาง เจ้ากรรมนายเวรก็บ่ขวาง น้อยลง น้อยลง เข้าใจบ่นี่ น้อยลง น้อยลง สมมุติว่ามัน 100 นี่ เฮาเฮ็ดอยู่เดือนหนึ่งอาจจะหายไปจัก 20 เปอร์เซ็นต์ เห็นไหม เฮ็ดไปเดือนที่ 2 อาจจะหายไปอีกจักเป็น 40 เปอร์เซ็นต์ จั่งซี้นะ 3 เดือนบัดนี้อาจจะหายไปเหลือแค่ 25 เปอร์เซ็นต์ จั่งซี้นะ นี่ละเอิ้นว่าบัดนี้ติดต่อค้าขายทำมาหากินหยังก็แล้วแต่ดีขึ้น การเงินการงานก็เจริญขึ้น นั่นแหละจึงว่าเหตุแห่งความเจริญแห่งโภคทรัพย์ เป็นจั่งซั้น บ่ว่าแม่น นี่เฮาเว้าถึงภาคผู้ต่ำ ผู้เจ้ากรรมนายเวร บัดนี้ภาคที่เป็นญาติเฮาเด้ มารดาบิดาที่มีมาแล้วในอดีต แม้นทั้งปัจจุบันนะ มารดาบิดาที่มีมาแล้วในอดีต ตลอดทั้งญาติที่ใกล้ชิดเฮา แต่พ่อแม่ชาตินี้บ่ทันตาย ชาติที่แล้วก็ใกล้ชิดเฮานี่ ชาติที่แล้ว หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ไล่ไปฮอดร้อย ฮอดพัน ฮอดแสน ฮอดล้านก็ว่าไป เมื่อได้มีโอกาสโมทนานำเฮาก็โมทนา เมื่อเขามีบุญมากขึ้น ก็สามารถที่จะซ่อยเหลือเฮาได้ ในการปกป้องคุ้มครองเฮาเอง โดยที่เฮาบ่ได้ขอซ้ำ สมมุติว่าสิเกิดอุบัติเหตุ อาจสิสะกิดอย่างใดอย่างหนึ่งเฮ็ดให้ปวดท้อง ลืมของ จอดรถ บ่ให้ไปทางนั้นทางนี้จั่งซี้นะ รักษาเฮาเองโดยที่เฮาบ่ได้ไปบอก นี่เรียกว่าผลพลอยได้จากการทรงฌานเจริญฌาน ผลพลอยได้ ของแถมนะ แต่ตัวตรงมันเฮาต้องการตัดภพ จักบ่ล่ะ ตัวตรงมันต้องการตัดภพ ของแถม มารดาบิดา แล้วก็ญาติผู้ใหญ่ อย่างเช่น ปู่ย่าตายาย ลุงป้าน้าอา ญาติสนิทมิตรสหาย มีมาเลย นี่เอาทางผู้บ่แม่นเจ้ากรรมนายเวรเนี่ย เนี่ยสองอย่างมันสิเกื้อกูลกันเอง เจ้ากรรมนายเวรทั้งหลาย พวกสัตว์เล็กสัตว์น้อย ที่บ่มีกรรมใหญ่แก่กัน ได้ส่วนบุญแล้วไปเกิดก็มี ไปเกิดทางใหม่แล้วก็แล้วหายกันไปเลย มีไปเกิดเป็นคนก็มี ไปเกิดเป็นเดรัจฉานก็มี ก็แล้วกันไปเลยก็มีเด้อ เป็นเทวดาก็มี แล้วแต่ความหนักความเบาของเขา นั่นเป็นเรื่องของเขา กับเรื่องของเฮาที่จะต้องอุทิศอย่างเดียว หรือบ่อุทิศมันก็ไปของมันเองเด้ เพราะอยู่ในอานาปานสติได้เถอะนา มันสิอยู่แช่อยู่หม่องเดียวนั่นบ่คน มันสิบ่เจริญขึ้นเองบ่ มันสิอยู่แค่ปฐมฌานนั่นบ่ 3-4 เดือนปานนั้น โอ้ย กูคล่องคักแล้วปานนั้นเนาะ แม่นบ่ล่ะ คล่องหนึ่ง สอง สาม นี่ มันคล่องแล้วเด้ ส่ำนั้น 3-4 เดือนแล้ว มันบ่มาจึ้งอยู่หม่องเก่าเด้อ แม้นจะทำเพียงวันยังน้อยๆ เด้อ ยังมื้อละสามเวลาเนี่ยเด้อ อย่างน้อยๆ คำว่าสามเวลา แม้ว่าเวลาชั่วขณะลัดข้อมือเดียว ต่อสามครั้งก็ได้ อันนี้เว้าตามพุทธเจ้านะ เอาแค่ลัดข้อมือเดียวนี่ หรือเหยียดแขนออก คู้แขนเข้า เนี่ย สามเวลา ก่อนที่จะหลับ แล้วเพิ่นว่าเช้ากลางวันเย็นเด้ เฮาว่าเย็นอยู่ แต่ว่าเพิ่นบ่ได้เน้นว่าก่อนที่จะหลับ เช้านี่คือก่อนที่จะลุกบ่ เฮามาเติมเอาดอก เน้น พอนอนแล้ว มันบ่ไปทำงานแล้ว อย่านอนทำงาน เข้าใจนอนทำงานบ่ ไผก็ดี นอนคิดนึก มื้ออื่นเฮ็ดจั่งซั้น อื่นเฮ็ดจั่งซี้ ก็เอาอดีต เอาของมื้อวางแลง วางสิเฮ็ดในมื้อนี้แหละ มาคิดต่อนั่น เวลาใดก็ซ่าง เฮาคิดถึงอดีต อนาคตเกิด นั่นแหล้ว นั่นแหละกรรมเก่า จักบ่ล่ะ กรรมเก่าเด้นั่นนะ เมื่อคิดถึงกรรมเก่า กรรมใหม่ก็เกิด ภพก็เกิด ในอารมณ์นั้น ทีนี้ละ ละนี่เป็นวิธีเว้าบอก ละจริงๆ บ่ได้ละโดยการคิด แต่ว่าเป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออก เฮ็ดจนนอนหลับ นี่เป็นเวลาที่หนึ่ง บ่ได้กำหนดจักนาทีดอกบัดนี้ ก็เฮ็ดจนนอนหลับ มันก็หลับของมันเองง่ายๆ หนึ่งดอก เวลาที่สองคือตอนเช้านี่ เห็นบ่ ขณะที่ตื่น ตื่นปั๊บรีบกลับเข้ามาลมซะก่อนโลด ฝึกเอา มันเป็นหยังมันสิบ่ได้เดี๋ยวนี้ อาทิตย์เดียวมันก็ได้หั่นตั๊ว ภาษาอัน ตื่นปั๊บรีบเข้าลม ตื่นปั๊บ ทีแรกมันอาจจะคิดไปอยู่ตามความเคยชินเนาะ คิดปั๊บ เอ้า ไปแล้วเนาะ รีบกลับมาลม แล้วก็อุณาโลมเกิด เอาอาการปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน แม้เพียงปฐมฌานนั่นเกิดซะก่อน เกิดปุ๊บแล้วฟ้าวแล่นเข้าห้องน้ำโลด ปวดท้อง ปวดถ่าย ปวดเยี่ยว แล่นไปโลด มันแตก มันแตกแม่นำทางนั่นเนาะ ไผบ่เมี้ยนก็เมี้ยนเอาเองตั๊ว ว่าซั่นเอาคาดากไว้หั่นแหละ จั่งซั้น แล้วก็ตอนระหว่างกลางวัน สิเฮ็ดยามใดก็เฮ็ด ระหว่างกลางวัน ซึ่งที่เพิ่นบอกว่าเช้ากลางวันเย็นนี่ นั่นแหละ เฮามาเว้าให้เข้าใจง่าย เย็นนี่หมายถึงว่าก่อนที่จะหลับ ก็คือเฮานอนแล้ว ปราศจากการเงินการงานต่างๆ แล้ว เช้านี่คือก่อนที่จะลุกขึ้นจากการหลับ จากบ่ล่ะ ก่อนที่จะลุก มันตื่นปั๊บ ตื่นปั๊บ มายืนคำจ้องเลย มีอยู่บ่ ตื่นยืนขึ้นมาเลย มีอยู่บ่ บ่มีนะ มันก็ยันงวกงากงวกงาก คิดพุ้นคิดพี้ซะก่อน บัดนี้คิดถึงลมหายใจก่อนหมู่เด้อ คิดปั๊บก็มาลมโลด แล้วก็ระหว่างกลางวัน สิเฮ็ดเวลาใดก็เฮ็ด 10 โมงเช้าหรือเที่ยง หรือบ่าย 2 ก็แล้วแต่ เฮ็ดเอา บอกปานนั้นแหละ อิหยังก็ดี 3 เดือนเห็นผลละ เดือนที่ 4 เริ่มมีนั่นนี่เข้ามาละ พวกแม่ค้า พ่อค้า พวกขายของ พวกหยังก็แล้วแต่ แต่แม่นคนที่ทำมาหากินโดยการอาศัยชีวิตผู้อื่นในการเลี้ยงตัวเองอยู่ก็ช่าง เฮ็ดไป เฮ็ดบาดนอนแหม เจ้าบ่ได้ไปใส่เบ็ดดอกบาดนอน เจ้าบ่ได้ไปกางมองกางมุ้งบาดนอนดอก หรือเจ้าไปจอบไก่ยิงไก่กับบาดนอน ล่าหมูว่านั่นบ่ นอน รู้จักนอนบ่นี่ หรือผู้ใดไปก่อสร้างก่ออิฐอยู่บ่ เนาะ พญาน้อยคือบ่ไปหาก่ออิฐ แม่นบ่ล่ะ ก็จั่งซั้นตั๊ว พวกนั้นบ่ไปคิดบัญชี ผู้นั้นติดหนี้เท่านั้นเท่านี้ เขาเซ็นไว้นะ เนาะ ก็ยังมีเวลามาจั่งซี้อยู่เด้ นั่นแหละ ว่าเฮ็ดเอา 4 เดือนก็เห็นผลดอก ที่จริง 3 เดือนเห็น 4 เดือนรับ ค่อยๆ รับ เฮาสิรู้จักว่าตัวเองเปลี่ยนแปลงดอก แต่อย่างหนึ่งคือ การธรรมดาล่ะ เฮาก็เฮ็ดด้วยความอยาก อยากตัวนี้บ่แม่นโลภ เฮ็ดไปเรื่อยๆ เอาเด้อ โลภนี่คือมันสิหวังผลอย่างเดียว มันเลยสิเฮ็ดให้ความสงบบ่ได้ โลภ โลภะ นี่เป็นความโลภ เป็นความ แล้วโลภะนี่ก็ประกอบราคะขึ้นมาพร้อมบัดนี้ เกิดความเร่าร้อนกระวนกระวาย เกิดไฟโทสะขึ้นมาได้บัดนี้ มันบ่ได้ดังนั้นหลาย เฮ็ดบาง 2 มื้อหนึ่งอยากได้แล้วนะ เนาะ เฮ็ดมื้อละท่อขี้ตานี่นะ อยากได้โลด ว่าซั่น ราคะโทสะโมหะเกิดละบัดนี้ แล้วเฮ็ดไปเรื่อยๆ เฮ็ดคือว่าอยากได้หยังนี่เฮ็ดเถอะ แต่ว่าความลึกๆ ในความปรารถนาของคนลึกๆ มันมีอยู่แล้ว แต่ว่าจะไปค้นมันขึ้นมา เข้าใจว่าเทคนิคมันน่ะ มันก็อยากรวยเบิดทุกคนล่ะ ไผก็ดี แต่ว่าอย่าไปค้นมันขึ้นมา อย่าไปคิดถึงกรรมเก่า การคิดถึงอยากรวยก็กรรมเก่าเด้ อยากบ่ล่ะ อยากรวยคือผู้นั้นคือผู้นี้แน่ ซั่น จั่งว่าให้โอกาสแต่ละคนไปพิจารณาตัวเองนะ แม่นเจ้าสิฆ่าเป็ดฆ่าไก่กินอยู่มั่ง ก็เฮ็ดไปเถอะ เฮ็ดจั่งใดได้ซั่น มันดีกว่าฆ่าคนกินตั๊ว บ่คือเฮานี่ฆ่าเณรน้อยกินอยู่จักหน่อยนี่ นึ่งใส่ปีซะบ่ มันน้อย มันได้กินน้อยเนาะ เอา เก็บผักไส่มาเด้อ มื้ออื่นเอาหลายๆ อ่อมใส่ผักไส่นี่นะ อ่อมใส่ผักไส่ พอดีอ่อนๆ ส่ำนี้แซ่บ ป่นก็ใส่น้ำหลายโพด โพดอะ หรือฟังแม่มันหยัง นั่งท่าใหม่บัดนี้ เปลี่ยนขัดสมาธิ เปลี่ยนขัดสมาธิ ท่านั้นมันชินแล้ว นั่งขัดสมาธิมันจะหงายหลังหัวฟาดโป๊กลงข้างหลังโลด นั่งท่าสมาธิเพชรตั๊ว ขัดเปลี่ยนท่าไปเรื่อยตั๊ว นอนหาแมงบอกแมงอยู่บ้าน พ่อมึงก็เบิ่งอยู่หั่น ทั้งแม่มึงพ่อมึงนั่นแหละ นั่งท่าใหม่ เปลี่ยนท่าใหม่ตั๊ว มันงุกงัก ดูเขา ดูเขา เปลี่ยนท่าไปเรื่อยตั๊ว วิธีแก้ก็เลย พระโมคคัลลาก็ง่วงแบบนี้แหละ บ่ว่าแต่เพิ่นดอกว่า เฮาก็อ่านในตำรา เฮาก็บ่ได้รู้แจ้งขนาดนั้นหรอก แม่นบ่ล่ะ เพิ่นก็ดึงหูมั่ง ดึงหูจนลั่นปั๊วะเด้ หูลั่นเด้ ดึงหูจนลั่น ตึงหน้าผาก เดินจงกรม เหลียวเบิ่งดวงดาว แหงนพุ้นแหงนพี้ เตะแข้งเตะขา สะบัดแขนสะบัดขา ล้างหน้าถูตา หลายอย่างเพิ่นเฮ็ดนั่นน่ะ นำข้อธรรมบทนั้นบทนี้มาใคร่ครวญพิจารณา มันก็ยังง่วงอยู่ แต่เพิ่นก็ไล่ไปนอน แต่เพิ่นนั่งโดนกว่านี้ มันบ่แม่นส่ำนี้ เพิ่นเฮ็ดกว่านี้ ตอนนั่งท่าเฮาอันบ่ทันมานั่น ยิ้มหาเบิ่งผู้นั้นผู้นี้เฮ็ดตามักมัก พออาตมาแล้วเนี่ย มันเป็นแม่มันยังจั่งอันง่วงโลดเนาะ พอแต่เฮามานั่งลงนี่หาวสถาแล้ว โอ้ย ผีแม่มึงเอ้ย เป็นงูเหลือมมาเกิดบัดนี้ จั่งซั้นล่ะ มันนั่งโดนกว่านี้ จนฮอดเที่ยงคืนพุ้นเด้ ตั้งแต่หลังจากทำข้อวัตรอิหยังแล้วๆ บ่าย 3 มาแล้ว 6 โมงหรือประมาณทุ่ม จนฮอดเที่ยงคืนพุ้นเด้ เพิ่นง่วง พุทธเจ้าวับ หายตัวไปจากคันธกุฎี ไปเบิ่งล่ะ เพิ่นก็บอกวิธีแล้ว โอ้ บ่ไหวแล้ว ไปนอนซะเนี่ย มันก็ยังไล่ไปนอนอยู่ มันบ่แม่นแค่ขี้ตาส่ำนี้ อันนี้ขี้ตาเดียวหนึ่ง อันนี้นะ สุดท้ายแล้วเพิ่นก็เพียรของเพิ่นเฮ็ดไปเฮ็ดมาเนี่ย เพิ่นก็ไปจำ มื้อเพิ่นจำได้ เพิ่นไปเอาแสงสว่าง กลางวันสว่างเช่นไร กลางคืนจงสว่างเช่นนั้น เพิ่นใคร่ครวญ เพิ่นจับแสงสว่างได้ ความสว่าง ถ้าสิว่าแสงก็สิเข้าใจว่าเป็นแสงไฟ เป็นแสงเทียนอีก จำไว้เด้อพวกนี้ก็เลย มันสิมีผลพลอยได้เยอะเด้ พวกจำเอาความสว่างในระหว่างที่เฮาจำภาพความสว่าง ความแจ้ง มันก็มีรูป สมมุติว่านั่งฮ่มไม้นี่ แม่นเฮาเหลียวตาไปทางหน้านี่ มีต้นไม้นั่นต้นไม้นี่ เป็นแจ้งๆ แบบนั้น เข้าใจบ่ล่ะนี่ หลับตานี่ สมมุติว่าเฮานั่งศาลาหลังนี้ เฮาหลับตาไว้ก็ซ่าง มันก็ยังเห็นคือเก่า เป็นความแจ้ง จักบ่ล่ะ กลางวันสว่างเช่นไรนี่ แม้นกลางคืนก็สว่างเช่นนั้น ดุจดังกลางวัน แต่ว่าเพิ่นเป็นภาพนึก รู้จักอุคคหนิมิตบ่เดี๋ยวนี้ ภาพนึก ภาพติดตา ภาพนึก น่า แล้วเพิ่นจึงใคร่ครวญบทธรรมไป ก็บรรลุอรหันต์นำอันนั้นแหละ มื้อที่ 7 ส่วนพระสารีบุตรเนี่ย 14 มื้อ ส่วนพระโมคคัลลาเนี่ย 7 มื้อ จั่งซั้น จำเอาพวกนี้จัก บ่จักง่วงงากก็เลย ลองเบิ่ง คือบ่บอกหลายๆ วิธี มันบ่แม่นว่าสิคือกันเบิดดอก ไปเฮ็ดทดสอบทดลองเอาเองตั๊ว เฮานี่บ่ได้เด้ แมงหน้าผาพุ้นเด้ ตายเลยเด้ อันนั้น จักบ่ล่ะ บ่ได้ต่ำเด้ พวกเจ้าเอ๋ย ตกตายเลย เอานั่นตั๊ว มันเป็นคนบ่ย้านหยัง ที่จริงมันย้านอีหลีเด้อ บาดลึกๆ แล้วย้านเด้ บัดไปนั่งแล้วมันเป็นหยังบ่ มันเป็นเอาเองเลย กรึกขึ้นมาโลด บ่ย้านหยังเด้ ส่ำผีสางนางไม้ บ่ได้ย้านเด้ บัดขนาดตายก็ว่า กูยังบ่ย้าน ยังว่าเด้ บัดไปอยู่มินๆ แล้วย้านเด้ โอ้ มันเป็นแบบนี้แหละ แต่ว่ามันแล้วมาแล้วดอก จั่งเว้า จั่งมาสรุปเอา เพราะว่ามันพอแฮงกันแล้ว เฮาไปกุมเอา ดันเอา 6 เดือนพุ้น แต่ว่าเพิ่นเว้าว่า ผู้ใดเจริญอานาปานสติ เป็นผู้มีสติอยู่อย่างต่อเนื่อง เนี่ย คำว่าต่อเนื่องบ่ขาดสายเด้ สันตติเด้ มีความต่อเนื่องบ่ขาดสาย พึงบรรลุอรหันตผลใน 7 วัน ว่าซั่น นำเอาอยู่ซั่น มันแม่นติ มื้อหนึ่ง มื้อหนึ่ง โอ้ย เริ่มใหม่อยู่พอแฮง จักว่าล้มแล้วตั้งใหม่ ล้มแล้วตั้งใหม่ เคยได้ยินอยู่บ่ หลวงตาเพิ่นเว้า ล้มแล้วตั้งใหม่ ล้มแล้วตั้งใหม่นั่นน่ะ ตั้งไปตั้งมา เอา ได้ 3 มื้อ คำว่าล้มนี่สติขาด ความเพียรขาด ขาดออกจากไส สติขาดออกจากลมหายใจนี่แหม บ่แม่นล้มของเครือไม้เด้ ตั้งใหม่อีก ได้ 4 มื้อ ตั้งใหม่อีก ได้ 5 มื้อ เผลอแป๊บเดียวเป็นอีกแล้ว ตั้งใหม่ ตั้งใหม่ ตั้งใหม่จั่งซั้น จน 6 เดือนกว่าๆ นั่นแหละ เอา มันเป็นแม่งแนวใดซั่นตั๊ว บาดนี้ก็ลงเลย เฮ็ดจั่งซั้น นั่นแหละ มันจั่งเป็นมาได้ ส่ำจะมานั่งส่ำนี้ โอ้ย กระจอก พุ้นได้มาแต่เด็กน้อย แต่หลวงพ่อจรัญเพิ่นสอนให้เดินจงกรม โอ้ย ศูนย์ทั้งศูนย์ทั้งเฮ็ด ที่จริงเฮาบ่สงบจักเม็ดเด้นั่น รู้จักบ่ล่ะ ได้แต่ท่าทางข้างนอก เดินนี่นะ ตะกี้มันนั่น เก้าบัลลังก์พุ้นเด้ มันแม่นห้าบัลลังก์คือซุมื้อนี้เด้ บ่แม่นห้าบัลลังก์คือซุมื้อนี้เด้อ เก้าพุ้น แต่ยืนหนอก็คือใจสิขาดนี่ โอ้ย สิมันใจยาว แล้ว นั่งก็นั่งอีกบักโดนพุ้นเด้ 3 ชั่วโมง 4 ชั่วโมงพุ้นเด้ ธรรมดาบ่ บัดนี้ไปสำนักอื่นๆ เอ้า เบิ่งดูสิทนได้ปานใด นั่งสมาธิเบิ่งดูจักชั่วโมงว่าซั่น โอ้ย กระจอก พุ้นไปคิดถึงบุญคุณเพิ่นบาด โอ้ แต่กูบ่ได้นำหลวงปู่จรัญนั่น ตายแน่ กูบ่เคยเฮ็ด แม่นบ่ จั่งซั้นแล้ว นี่เสย แป้ง หมดเวลา เอ้า ก็ว่านาทีเดียวหนึ่ง ว่าน่ะ มันธรรมดา นั่นแหละ มันก็ได้ไปเรื่อยๆ จั่งซั้นแหละ ความอด มันบ่อดแล้ว ทีแรกทั้งศูนย์นี่เพิ่น ทั้งบ่อยากตีอยากฆ่าเด้ จักมันเป็นหยังคือศูนย์ บ่ได้คิดว่าสิสู้เด้ ศูนย์ฟ้าวไปเล่น บ่แม่นหยังดอก มันโมโหขึ้นอย่างใหญ่ แต่ว่าเฮ็ดเอา ท่าก็สวยงาม ย่างก็นั่น โอ้ย ตั้งแต่บ่สงบจักเม็ด จักว่าได้แต่ท่ามัน ใจมันอยู่หม่องใหม่พุ้น จั่งซั้น จักหน่อยมันนั่งสิตั้งโตได้ดอก เฮ็ดไปเรื่อยๆ พุ้นตัวอย่างเห็นบ่ซั่น ตั้งแต่งกงักคือกัน สูอย่าไปงกงักเด้ตัวอย่าง แต่ว่าพุ้นตัวอย่าง เอาตัวอย่างเขาว่าซั่น ทั้งนั้นงวกงาก สำพ่อมันเอา แต่ว่าบ่ให้ไปนั่งพิงฝาเด้ พิงฝามันหลับโลดแล้ว อยากจะบอกแต่ละคนให้กำลังใจและแนวทางเด้อ มีการทุศีล ศีลไม่บริสุทธิ์มั่งเป็นบางครั้งบางคราวดอก มันบ่ทำผิดอยู่ตลอดเบิดมื้อเบิดคืนดอกไปก็เลย บ่ตลอด 24 ชั่วโมงดอก บ่ได้แม่นตั้งแต่เช้าจนถึงเช้าอีกของวันใหม่ดอก คนเฮ็ดผิดก็เลย ก็ต้องมีมั่ง เป็นธรรมดาแหละ นี่คือให้กำลังใจเด้อ บ่แม่นสนับสนุนให้เฮ็ด ผู้เพิ่นบริสุทธิ์แล้วครับ ผู้เฮาบ่บริสุทธิ์ แต่ว่าเวลาใดขณะใดครู่ใดที่เฮารู้อยู่กับลมหายใจเข้าออก รู้อยู่กับลมหายใจเข้าออก มีอาการปีติเกิด นั่นแหละบริสุทธิ์ตอนนั้น เสมอกันเลยกับผู้บริสุทธิ์อยู่แล้ว เพราะจัดจิตเจตนาของเฮานี่ เจตนาเป็นตัวกรรมเด้อ เจตนาหัง ภิกขเว ยายะธัมโม กัมมะกัมมังนี่ ทั้งหลายแหล่นี่ ก็คือจิตเจตนาเด้อ เป็นตัวกรรม เพราะว่าจิตเจตนาในการคิดมันสิมีประกอบด้วยอารมณ์แม่นบ่ เฮาว่าเฮาคิดเรื่องเมื่อวานนี่ มันมีอารมณ์เกิด นั่นแหละเป็นกรรมล่ะ นั่นแหละ เป็นกรรมแล้ว บาดนี้เฮามาอยู่ในลมหายใจของเฮาเอง สมมุติว่าคนไปหาอยู่หากินมา ไปหาไต่กบไต่เขียดไต่ปลามา หรือบางทีก็ลักฮุ่งเข้ามานำแหน่จักหน่อย ก็วางไว้ซะก่อนแม่นบ่ล่ะ แต่ว่าเวลานอนก็อยู่รู้ลมหายใจเข้าออก เนี่ย มันลืมแล้วเด้อันนั้น แม่นบ่ จั่งซั้นแหละ มันลืมแล้ว มันก็เกิด ได้เวลาใดที่เฮาอยู่กับลมหายใจเข้าออก มีอาการปีติเกิดขึ้น ต้องมีอาการปีติเด้ จั่งเฮาจั่งสิให้ยืนยันได้ ปีติ วิตก วิจาร ปีติ สุข เอกัคคตาเนี่ย เป็นผู้ในปฐมฌานเราเนี่ย ตัวนี้ เป็นจั่งคือเอาปีติ บางทีมันอาจสิขี้โกงว่า กูก็รู้ลมอยู่ รู้น้อยๆ แต่คิดไปทางใหม่ จักว่าล่ะ ถ้าเฮาคิดไปทางใหม่ปุ๊บ ปีติเกิดบ่ได้ บ่เป็นอุเบกขา เข้าใจบ่ล่ะ แล้วจั่งว่าให้เฮ็ดไปเรื่อย สะสมไปเรื่อยๆ ตั๊ว อย่างนั้นซั่นแหละ บางคนถึงสิเคยกินเหล้าเมายามากะจั่งนะ ถึงเวลานั้นมากะเฮ็ดแหน่หั้นนะ ไปเรื่อยๆ นั่นแหละ ตั้งแต่สันตติอำมาตย์ลาวเมาเหล้าทั่วไปเนาะ ฟังธรรมพุทธเจ้าสี่บท บาทพระคาถาเด้ล่ะ ก็ยังบรรลุได้ แต่สิเว้าเรื่องลาวมีศีลจักหน่อย บ่มีเลย บ่มีเลย ไปฆ่าคนมาเป็นล้านเนาะ สันตติอำมาตย์ ไปฆ่าเดียรถีย์มาเป็นล้าน พระราชา เอา ฉลองให้ 7 มื้อ มอบนางสนมให้ผู้หนึ่ง นางในวังมันงามเลยซั่น มันก็เมามันกับอีนางนั่นแหล้ว อีนั่นมันก็อดข้าวอดน้ำฟ้อนรำเนาะ รักษาหุ่นมันนั่นแหละ ฮอดมื้อที่ 7 มันตายติ อีอันนั้น อีน้อยๆ นั่น เพิ่นนี่ก็เสียใจหลายเด้ซั่น สิไปคิดฮอดเมียเฒ่าอยู่ในบ้าน มันก็ อีเฒ่า ละว่า เพิ่นเลยว่านั่นแน่ มีศีลอยู่บ่ พวกเจ้าว่า มีเมียจักคน จั่งซั่นล่ะเว้ย จั่งซั่นแล้ว มีหลายคนอยู่เด้ล่ะ ฆ่าคนมาพร้อม กินเหล้าเมายาพร้อม ฆ่าเป็ดฆ่าไก่พร้อม ผิดเบิดเลย ถ้าว่าเมาเหล้าล่ะ ถ้าว่าเมาเหล้าแล้ว เพราะว่าเพิ่นเอาตัวใดเอา เป็นตัวกรรมใหญ่ ตัวสติเด้ ตัวเสียสติเด้ ตัวนี้เด้ล่ะ นั่นแล้ว ไปหาฮอดพระพุทธเจ้า จนยามมื้อเช้า เลงเงงอยู่เทิงหลังช้าง ยกมือไหว้พระพุทธเจ้าไว้ พู้น ใจยกมือไหว้แต่โตเด้ แต่ทางกายใจอยู่นำอีนั่น ฟ้าวไปหาอีนั่น จั่งซั่นล่ะ วันนี้น่ะมันตายที่บ่าย 3 นี่ล่ะ ประมาณนั้นล่ะ แล้วหาพุทธเจ้า พุทธเจ้าเทศนาสี่คำ บรรลุอรหันต์ ตายมื้อนั้นล่ะวะ ตายก็ตายตั๊ว บรรลุแล้วแหม แล้วแต่แม่นสิตายยามใดตั๊วเนาะ จั่งซั่นแหละ ก็ยังเป็น นี่คือแนวทาง ให้กำลังใจแต่ละคน วิธีแนวทางเด้อ แต่ว่าบ่ได้สนับสนุนไผไปฆ่าไผเด้ จั่งซั่น หลายอยู่ดอก ที่เป็นมา องคุลิมาลมีมาทางใดซั่น เพิ่นก็ยังปรับปรุงตัวเองได้เนาะ บัดนี้ทางผู้หญิงเด้ ที่ว่ามีผัวหลายจั่งซั่นน่ะ มีแม่งเป็นล้านโลด จั่งซั่นตั๊ว นางอัมพปาลีคือบรรลุฮอดอนาคามี เพิ่นได้อรหันต์บาดใจสิขาดเด้ แต่ว่าล่ะ นางสิริมามื้อนั้นเด้ซั่น หลังจากเพิ่นบรรลุโสดาบันแล้ว เพิ่นก็ป่วยบ่ได้รับแขกอีก ตายซ้ำ เข้าใจบ่ล่ะนี่ อันนี้ก็เกี่ยวเนื่องโดยเขาถามว่ามีการทำผิดมั่งบางครั้ง มันบ่ทำผิดดอก ถ้าได้อริยโสดาขึ้นไปแล้วน่ะ ศีลห้าก็บริสุทธิ์ บริสุทธิ์เลย บ่มีผิดอีก คือนางสิริมาน่ะนะ ลาวเป็นผู้งามซั่นตั๊ว ลาวยังหนุ่มๆ อยู่เด้ ตอนลาวนั่นก็ดี ลาวตายนั่น ลาวป่วยนั่น นั่นแหละ ศีลสิบริสุทธิ์สมบูรณ์เลยบัดนี้ ลาวมีการเสพกามอยู่ บ่มี เพราะว่าลาวป่วย หลังจากลาวรู้ธรรมเพิบขึ้นมานี่ ลาวก็ป่วย ผู้ใดสิไปมีอารมณ์แนวนั้นเดี๋ยวนี้ เนาะ ปากมันก็เต๋อเบิดละ ซั่นแหละ แล้วก็ป่วยไปฮอดมื้อที่ 7 แล้วก็ตาย นั่น ซั่นแหละ อันนี้พูดถึงในบันทึกในตำรานำ ในตำราก็มีนางอัมพปาลีผู้หนึ่ง แล้วคนในหั้นมีตั้งหลายคนเด้ เพราะจะไปจดเอาเบิดอยู่หั้น โอ้ย มันก็เป็นหมื่นพุ้นเนาะ มันสิบาดไหวบ่ มันก็วัน 84,000 แล้วก็ 8 ล้านกว่าพุ้น ธรรมขันธ์ก็ดี มันหลายโพด ให้กำลังใจเด้อ บ่แม่นให้ไปเฮ็ด ให้กำลังใจว่า ทุกสิ่งทุกอย่างเกิดขึ้นอยู่กับเฮาเอง อยู่ที่เฮาเอง อยู่ที่ความนึกของเฮาเอง สติคือความนึกคิดนั่นแหละ คิดถึงลมหายใจของเฮาเอง มันเฮ็ดได้ส่ำนี้ก็เอาส่ำนี้ มื้อหนึ่งๆ อ่ะ อย่างต่ำเอาจักสามเวลา ตอนเย็นเอาเวลาใด เอาเวลานอน หรือคนที่ทำงานกลางคืน เอาเวลานอนกลางเว็นนั่นแหละ เข้าใจบ่ล่ะ พวกกะกลางคืนนะ โอ้ย บอกแต่ปานนั้นล่ะ พวกได้พักบ่าย 3 ก็เฮ็ดบ่าย 3 นั่นแหละ นะ บอกปานนั้นแหละ ทำไปเถอะ ระยะเวลาในการสั่งสมคือเฮาหยอดเงินนั่นแหละ หยอดไปเรื่อยๆ เรื่อยๆ มื้อละบาท 3 เดือนก็ได้ 90 บาทพุ้นตั๊ว มื้อละบาทแหม เนาะ แม่นบ่ล่ะ มันซั่นตั๊ว นั่งปั๊บลงสิเอาเพิ่นล้าน คือเพิ่นโลด มันก็บ่ได้ดอกเว้ย จั่งซั่นแหล้ว ก็ให้โอกาส หรือว่าให้แนวคิดหลายๆ อย่าง แต่ละคนเลย เพิ่มพูนกำลังใจในตัวเองแหน่ นั่นแหละ มันสิเป็นการ แม่นสัตว์เล็กสัตว์น้อยที่เฮาเคยฆ่ามานั่นนี่ ถ้าเขาได้ส่วนบุญเขาก็เลิกอโหสิกรรมเฮาเองดอก ยังแต่กรรมอันใหญ่ แต่ว่าถ้าผู้ใดบรรลุโสดาได้นะ กรรมอันใหญ่ก็หายคือกันนั่นแหละนะ ถ้ามันขาดจากอบายภูมิ เหลือแต่เศษแห่งกรรม อันเป็นขันธ์ห้าที่ได้รับเท่านั้นเอง อันเอาอรหันต์แม่งโลดหน้าเนาะ เราแท็กซี่ ตายในลมหายใจโลด บ่ต้องมารับอิหยังอีก ขันธ์ห้าคือกรรมเก่า พวกมาเกิด โสดา สกิทาคา อรหันต์ก็ซ่างที่ในบรรลุในสันนี่ ก็ได้รับโทษของกรรมเก่านั่นเอง บ่ได้ไปคิดถึงมันดอก แต่มันมาเอง พวกนี้ คือพระโมคคัลลาโจรฆ่าตายจังซี่ล่ะ คือโคติกะ พระโคติกะปาดคอตัวเองตายกับหมู่สหายหมู่พวกอีก บางองค์ก็บรรลุในปากเสือนั่นแหละ กรรมเก่า เห็นบ่ นั่นแหละ นัตถิกัมมังสมังพลัง เห็นบ่ล่ะ แรงใดที่จะเสมอด้วยแรงกรรมไม่มี จังซั่นแล้ว บ่ได้มีเด้ อรหันต์ก็ต้องรับเด้ หลายองค์อยู่ดอกที่ถูกฆ่าตายนะ บางองค์ก็ โอ้ย มันหลายโพด ลืมชื่อ มันสิจื่อชื่อบ่ได้ พระพาหิยะเด้ซั่น งัวชนตาย เห็นบ่ แต่ในบันทึกก็บ่เห็นว่ามีองค์ใดถูกฟ้าผ่าตายนะ บ่มีนะเนาะ มีแต่สัตว์ งัวชนตาย แล้วก็อีหยังอีก งัวชนตาย ถูกเขาฆ่าตาย จังซี่นะ ฆ่าตัวเองมั่งนี่ ในบันทึก แต่ว่าโดยอสุนิบาต บ่มีนะเนาะ เฮาก็อ่านเบิ่งคักแล้ว บ่มีพระองค์ใดถูกฟ้าผ่าตายนะ หมายถึงอรหันต์ ที่บ่หันแล้วก็อาจสิมี จังซั่น นั่นแหละ ขันธ์ห้าคือกรรมเก่า เฮาก็เฮ็ดเอาชาตินี้แล้วเป็นหยัง สิไปรอรับให้มันเฮ็ดหยังเนาะ ตายในลมหายใจได้ เนียนๆเลย บ่ได้คิดถึงสิ่งใดสิ่งหนึ่งนะ มันไปแล้วนะ ทานเฮาก็บอกแล้วว่าทานเฮ็ดจั่งใดมันไปถึงพระนิพพานได้ ทานบ่หวังผล ทานบ่มีจิตผูกพันในผลของทาน คือบ่อยากได้หยัง บ่ได้แลกของนะ ว่าง่ายๆโลด เนี่ย แต่ก็ฟังธรรมให้บ่อย ฟังธรรมให้มาก ดีบ่ดีมันใคร่ครวญกันนะ จิตสุดท้ายได้เลย จบเลยก็มี โอ้ มันตั้งหลายแบบเลย เนี่ย พระธรรมพุทธเจ้าน่ะ มันแม่นธรรมดา มันแก้ปัญหาได้ทุกอย่างอยู่แล้วนะ มันบ่แม่น แต่ขนาดปัญหาอันคนทุกข์คนยากก็ยังบอกแล้วเด้ซั่น แม่นบ่ซั่น เหตุแห่งความเจริญแห่งโภคทรัพย์ การได้มาซึ่งโภคทรัพย์ด้วยอานาปานสติก็บอกแล้วแหม เฮ็ดเอาตั๊ว จั่งซั้นแล้ว ฟังดูเข้าดูเข้า สมมุติว่ามันบ่บรรลุหยังก็ซ่างดอก แต่ว่าแต่ฟังธรรมพุทธเจ้า มันไปใคร่ครวญอยู่ข้างบนก็ได้ แต่ที่สำคัญนะ ถือเอารัตนตรัยอย่างเดียวเด้อ บ่แม่นวัดก็เข้า พระเจ้าก็นบเด้ เข้าก็เข้าเต็มโตไปเลย มีเฉพาะพุทธธรรมสงฆ์อย่างเดียว บ่นึกถึงสิ่งอื่นเลย สิ่งศักดิ์สิทธิ์บ่มี บ่มีในใจเฮา จริงๆแล้วก็บ่มีอีหลีนั่นเด้ บ่ว่าแต่บ่มีในใจ บ่มีในความคิด ที่เฮาคิดว่ามันยังมีอยู่ แม่นอยู่ บ่แม่นเด้ บ่มีซะเลย เนี่ย พุทธธรรมสงฆ์อย่างเดียว คำว่าพุทธนี่คือ เฮารู้ล่ะ ว่าสัตว์โลกเป็นไปตามกรรม เฮารู้ล่ะ แต่ว่าเฮายังเฮ็ดบ่ได้ ธรรมะคือแนวทางที่เพิ่นวางไว้ในข้อวัตรปฏิบัติ ก็รู้คือกัน แต่ว่าเฮ็ดบ่ได้ จักบ่ล่ะ สงฆ์ สงเคราะห์ก็คือตัวเองนี่ เฮ็ดไปตามพุทธธรรมสงฆ์นี่ เดินทางไปมันทั้งเฮ็ดบ่ได้ จักบ่ล่ะ แต่ว่าใจของเฮานั่นน่ะ ความคิดของเฮาน่ะ บ่ได้ไปคิดถึงว่าสิให้ผีสางนางไม้เทวดา ผู้นั้นผู้นี้มาซอยนั่นนั่นนี่นี่ บ่ไปสนใจเลย หมอดูหมอเดา ฤกษ์งามยามดีนั่นนี่ ปล่อยถิ่มให้เบิด บ่สน แน่ คนที่ตายแบบนี้ห่างไกลจากอบายเด้ แต่ว่าบรรลุไม่แน่ อาจไปบรรลุข้างบน จักบ่ล่ะ รู้จักว่า มีภิกษุผู้ทรงฤทธิ์นั่นนะ เพิ่นขึ้นไปเทศน์อยู่แล้ว บางทีหมู่เทพบริษัทเดียวกันเทศน์นำกันเอง เทศน์ให้กันฟังเอง คือสนทนาธรรมตามกัน ก็บรรลุก็มี ใคร่ครวญโดยตนเองก็มี นั่นแหละที่พึ่ง พึ่งความจริง พึ่งความจริง พึ่งธรรม แต่เฮาเฮ็ดบ่ทันได้จังซี้ จั่งว่าให้กำลังใจแต่ละคนเด้อ อาศัยเวลานำนะ สมาทาน